안녕하세요 여러분. 코막힘, 재채기, 콧물로 괴롭고 지겨우신 분들 많이 계시죠? 제가 상담해드리는 분들 중 많은 분들도 비염 증상을 호소하시는데요. 이번 영상에서 비염이 정확히 무엇인지, 치료법과 예방법은 무엇인지에 대해서 알아보도록 하겠습니다. 비염이란 코 점막의 염증성 질환입니다. 세계적으로 10에서 20% 이상의 높은 유병률을 보이는 질환이고, 최근 주거의 환경의 변화, 미세먼지와 같은 대기오염으로 인해 비염 환자가 증가하고 있습니다. 비염은 임상적인 양상에 따라 급성비염, 만성비염, 위축성 비염으로 크게 나눌 수 있는데요. 급성비염은 흔히 코감기라고 말하는 감염성 비염이고, 만성비염은 원인에 따라서 감염과 비감염으로 나누고 있습니다. 알레르기 비염의 치료에는 어떤 것들이 있을까요? 대표적으로 약물치료, 알레르기 면역요법, 수술적인 치료가 있습니다. 약물요법에 대해 먼저 말씀드릴게요. 첫 번째 약물요법으로는 먹는 항히스타민제 알약과 항히스타민 코 분무기가 있습니다. 히스타민은 알레르기 반응에 가장 중요한 매개체 중에 하나입니다. 알레르기 반응이 일어나는 동안 히스타민이 분비되어 있어 코 가려움, 재채기, 수용성 콧물을 포함하는 여러 알레르기 비염의 증상이 나타나기 때문에 항히스타민 제제는 이런 증상에 유용합니다. 하지만 코막힘에는 효과가 없습니다. 두 번째 약물로는 류코트리엔 수용체 기량제가 있습니다. 알레르기 증상과 염증 반의 또 다른 중요한 매개체인 류코트리엔의 작용을 억제하는 약인데요. 알레르기 비염의 증상을 줄이는 데 도움이 됩니다. 세 번째 약으로는 스테로이드 코 분무기가 있습니다. 알레르기 비염의 치료에서 가장 강력한 약제인데요. 코의 염증 반응을 유발할 수 있는 여러 종류의 매개체들을 작용을 억제하기 때문에 코 가려움, 재채기, 콧물, 그리고 항히스타민제가 막을 수 없었던 코막힘까지 알레르기 비염의 다양한 증상을 개선시킬 수 있습니다. 마지막으로 비점막 수축제가 있습니다. 알레르기 비염 환자의 코막힘 증상이 다른 약물에 비해 호전되지 않을 때 이 약이 도움이 됩니다. 하지만 코 분무기 형태의 비점막 수축제는 부작용으로 인해 오랜 기간 사용해서는 안 됩니다. 비염 치료의 두 번째로 알레르기 면역요법이 있습니다. 증상이 지속되는 경우 이 치료법을 고려해 볼 수 있는데요. 면역요법은 원인이 되는 알레르기 항원을 최소량부터 시작하여 점차 농도를 올려가며 피하로 주사하는 치료법입니다. 보통 3년에서 5년가량 주기적으로 주사를 맞아야 하고, 알레르기 전문가에 의해서 적절하게 선별된 환자에게 시행해야 되고, 이러한 경우 증상 개선뿐만 아니라 알레르기 비염과 동반되어 발생할 수 있는 천식을 예방하는 효과도 기대할 수 있습니다. 비염 치료법 중 마지막으로 일정 기간 동안 약물 치료를 시도했는데도 반응이 없거나 좋은 결과를 못 보신 경우 수술적인 치료를 고려합니다. MD톡에 여러분들의 증상을 쪽지로 남겨주시거나 전화상담 처방 서비스를 이용해 주시고 코막힘, 콧물이 없는 상쾌한 하루 보내세요 여러분. 감사합니다.